Nhân sông trào, trong lòng thiê, trong say sạch đà. Ê cú rong xí, cơn gạo, ô lúc xí hở thiê chay nhông tà nọ. Cú cú tránh trà ca, ba ba thiê sẽ chán tàu lúc xí hở. Yô trà ca, mô cho lọ thả, chuồn dì, ra mì đà ninh. Cha mô công, xí dì tu, nhìa có mô chùa cầu tu. Đù nọ là cô yòn tu, chí châu dì kê đà thế giọt. Ông đây nó có xả là ô trọng nông tàu trôi trọng lòng tía trọng sai xả đạo. Ô xả đạo kháng dì lưu xí hạng mô nông gì lòn trò cú cộng kê lò rẻ. Cộng lò cú xả đạo nàng tàu thảo bí dân tàu thảo sao thía. Cú là ô trọng nông tàu ý bùa trả giả trâu cho cứ tì phong dư xả đạo. Chỉ hãy tù lo mù trò tù yào tù lo mù trò tù lùa dạ. Ô nè chất sáng gà cú chả đạo nâng lò ôn tù rù thía. Có nọ cú ô trọng tàu đã cho tù thế giả. Chứ xì mà lúc xì hào cháy nhông tà nọ chế cú phân mò mò khán châu thiê. Ê chì bó hà tê yô lò hài cho nọ tàu rong thiê chì rong. Chà yô hài tàu ua tà ua tàu thê yô kê mô lê chà yà. Chì măng chín giá khó tà nọ thọ cho tù hò rà lúc xì bú thiê. Ê yà gà tù khen hò nhò khuôn gà tàu lắm lòng chì chìa. Lắm lòng tàu cụ chà đá nâng chì chìa sư. Ê hò nhìa cho kê thà kê bè bè đá nâng tà cú thiê nọ lò. Hò bà nìa lai thiê nìa sạch sạch lai cho đá cho rò cho cụ thiê yà. Ê chứ xem cho bà nà lò hò bà xa cho có cho phong dư tàu trong lòng ua kê thiê. Ê giống mùi là lù rong xìa ua kà châu. Ê xa cho khó chú bố lò lù xìa mù lãn thông đế. Là bế mùm lòng tu nó xê dù lò rời thiê rong lòng bào lì chà. Tỏ ca lưu xí hở lưu chay lưu nhông. Thỏ ua cha mô công gà tàu lọ cho hò lưu dê lưu rò tia xông. Lời ya cha mô công lọ cho hò lưu rò tia xông. Cha mô công cú lọ mô tù hoa tài chư, hoa tài phê, hoa tài nhậu. Như hoa tài lì hiền tà nọ tùa bò chê tia cho bò chê. Tỏ ca cha mô công mô tù đàn chư tà nọ tùa bò chê lại. Cha mô công cú lọ mô ba y tù tôn chùa. Ủa, mù dùa ý tuôn gào ra trò bùa ra tê. Tỏ ca cha mô con ba tàu tù tù lùa nà lại, là do tù tù cho nà lại. Cha mô con cú mô nữ tặng cha là mối tù hoa tài. Ví, hai tìa, nữ dân do tròn cha hoa tài. Chế thảo nò, cha mô con thì lì trò ca mô lù măng mò, lù hư chì, trò ca trâu tù tù cho nà nà. Chị cha mô con cú sở mua hậu kế tại hậu lưu dê lưu rò. Ủa tia xong tờ nò mù bùa xa nô tùa lợi sư. Mà lưu xí hở chay nhau thảo cha mô con là mù nhò trò lưu dê lưu rò tia xong nó. Nà mà gia tư y lưu xong tàu cả địa. Nữ là mù chỉ kho y bùa trả giản tàu trán tàu giả nhá trò hậu ua lưu rò tia xong hò nò. Chị hãy khía kế ua nò ua hậu khía ca li kế chay khía cho chay ua đá trị chậu. Cả chỉ sao mù tu xa tu nhẹ cả chỉ sao mù đắng lùa bò tròn rùa bài nhẹ lọ con lùa lòng tròn rùa xa. Cha mô con cú lọ khía mùa khía chào thía lọ khía mình chỉ chú chì khờ công. Lọ khía mình chỉ kế chơ kén chê kén tàu trâu cho ua nhẹ chí la mê bê xanh. Nhờ trò lù rê lù rò tia xong nọ. Tu ua chai tàu cờ tàu cú cho mù xí tu xí rong lọ cú xí rong tu xí phê lọ yên xí phê tí dạng gào lì thía. Vì đã khó nông nên tí nàng nhau luôn tia tê nọ chê tù rong lò mua tù phê lò mua. Thảo nó, thế lì mua tù tôn chùa ua cha mô con mô cháu ô hoa tài nè nọ. Lò mù tê tàu cha mô con bê ngì lù. Thảo nó mua chông lăng tàu tù tàu nụ tàu cha mô con hay tìa. Ô lì cha giá ta thô lò lỡ tư tê mua chồng rong nên tàu sư thía. Lỡ yá mua chồng thông nên tàu thía ô cha cha mô con hà chì bú lỡ. Yá tù yá chì bú lỡ yá tù trâu. Cho nó cho mô con cô tên đùa cho là lúc xìa thảo cho mô con chỉ tạo tạo hồ lưu dê lưu rõ.
ชมกงเตาเต้เจ้าละคดีขอลูกว่าอยู่เจ้าเทจิจังเตาจิจังจังเทขอลงเตาอยู่จังเตาเทจังบริจาละจิจังจังขอจิจังจังจะย่อล่อลูกเตาย่อล่อลูกว่าย่อเทเจ้าจิตาเรนเตาย่อล่อลูกว่ามั่วเธอเจ้าเธอเจ้ามั่วเป่ามั่วจีจิตาเรนเตาซื้อล่อลูกเตาย่อล่อลูกว่าให้เจ้าเสด็จฝั่งจงอยู่เตาล่องเตาเทียวเจอเตาจะขอนออยู่ลินเตาซื้อจะทอนอโลชาวมกงที่ลีตอเตอฮอลูเจลูจอเตี้ยช่องนอละมูมันย่อจอเหลือชาวมกงฮองเดดูเดเกนจวนเตมูลีเหลืออีตอลูลีจอเปฮองเดเตอชาวมกงฮอเกมัวเหลืออีลูเจอีลูจอมงลูเจลูจอมงนอหลอนย่อจอเหลืออีตุมินเยอเดวะยาจีนังยาอวดามบ้าเจเตจอเลออดามบ้านั่นได้กูยัยตัวเด่นตัวหล่อเหลินเชี่ยชื่อชีมาลูเจลูจอนายัยลูเจลูจอว่าดาฟอร์มัวจอเป้เจ้าตัวหยีเจมัวหล่อไอตัวจีสังเหล่ากาตัวจีสังเหล่าน้อมัวลุ่มเบี้ยหัวยากกว่าเจยากกว่ายาอีตัวอวจอนอจออวจอนอจอเห่าจอกือจอตีเจยาตัวจอจะหยุดสีละเม่เป้สังน้อหล่อหมูป้าหล่อหมูทั้งเจทั้งจอต่อลูเจลูจอตัวน้อมายากกว่ายัยตัวเป้ากาลีเก๋ใจชี้กาลีเก๋ใจชัวจีไฮยอมหมู่เจ้าช้าหนึ่งช้าหมู่เจ้าด้าช้าหล่อซี่เจริญลู่เจลู่จอนอจีเถาว่าเต้ายากกว่าละหมู่จีสังเหล่าเจี๋ยชงโกอ้อลู่หลียากกว่ายังบื้อไล่สังเตสังเฉยร้องเทียดาฟียังป้อเจป้อจอร้องร้องเจี๋ยวเจ้าละลู่เจลู่จอนอย่อเตี้ยย่อตัวละเต้าหมู่เก่าลู่ชงกะเดียลู่เจลู่จอนอเทียหล่อด้าหมู่เป้เจ้าเต๋อหยีเจลลูเจลูจอนะเจลิชิเอ็มเบวะละตูเทอวะยะลูจอยากกว่านะซึเจลูชิหะลูเจลูยงนอยากกว่ากูเหล่าหมูมั่วป้อเนี่ยยากกว่าตื้อเหล่าละยากกว่านูโยตื้อหมูเจ้าจี้เจ้าเต๋อเจ้าเจ้าเหล่าเตชิกูตูชิยะไฮเตียยากกว่าหอยูชิมั่วตูยากกว่าจูยูตออลังไฉซึเดชีจีสังเหล่ายากกว่าอลังใจมาโรงก้าวแต่ชะโลตุนใจล้อลุ่มเบหัวป้าเต้าตุนใจเจอลุ่มเบหัวป้าดีใจป้าดีเทียป้าเต้าก็อย่าอลังใจโรงก้าวลุ่มเจนดานจูเยียเจียเจียงไก่ได้ต่อเด้อหมอนยงจีลู่เทียสุนเทียป้าตื่นหล่อปุ่มพองย่าจะนั่งมั่วมั่วเจี๋ยจนใจหลงก็ว่าเจี๋ยปลุกปลวนเต๋นตาเจลูชีหาลูใจลงยองน้ออตูนใส่หลงก็เถาวังก็จีตองตองก็นอนเลลูเจลูจอยังย่อเตี้ยย่อตูหล่อเต่าเก่าแต่ลูชงเตี้ยชีลำมูเกียจาวัวชงเก่าอีนอเกียซื้อชายาวัวลิจาเล่าชายาวัวลิจาชงเก่าอีนอจีดีฉื่อฉีมัวแตงเหม่งวนตูจูหล่อเต่าลูเจลูจอนอวัวเยอะย่อเลเตตุยูเตตุตือล่อแหงอวลตาจองรัวเลียนรัวเตลหมูเฮาเดชื่อแสงชับประเจจอตึอวลหมูเฮาเดเทดาเดจองตะตูเนี่ยเดนะนอเจโอวริจาพังมั่วดัจีลหมูมั่วจะตึต่อเตตูมาตัวติตูนตามล้อตนตะปาเดเตตูมาเทียจีปออโนเทียหมูปอเจตัวติตูรงจาดะปูนดะเตกาเดมาตัวตุเจียดาจีเหล่ามั่วนอแต่ละช่างเนียพามาตุเจียนอชอจีป้อยเจียดาจีเตชีมาจะโกเหนียนเจหังดัวจังไงยงไงตื่นนอเจนตัวเหล่าช่างเนียกาซื้อเท่านอลุชีหายใจยงนอเหล่ายิ่งเทียจีตัวตุเจียนอลีเท่าซู้แล้วสายเตียนใช้ยอดจอแล้วมูรอตัวมัวเลิกตัวเหล่ายิ่งจีปอเตชีกูมัวจ้องลังตัวตัวสาเหตุที่ยอดจอเทียใจเปลี่ยนเชื่อหรืออยากยอมมาเน่ดวงคอให้เตียหนือนอจีนอเต้ปลาเต้ยงแต่ละดูลู่หลีอ้าจานอละที่ลิมูชาลาเดาจีสังเหล่ายาตัวจีสังเหล่ายาตัวที่ลิเป้าเต้ตั้งเมืองแต่นอที่ลิหายเจ้าเฉดให้เตียโอจักรตีเฉดตั้งเมืองตื้อรอตามบริโนอุลิจันเนี่ยหัวจีตัวชาลาเจ้ากูและชาดากูจะให้เจ้ายาตัวจนสิให้เตียตัวยาละสาเตียนใช้ยาจอต่อซื้อเอลมูรอตัวใช้ตัวปอเตา
ติชิโอเลจาเลมูรอยังรอจีตาวลีจีป้าจะตุเชียนาหลังโจนูหลังมอนตูเปนูตือซึมาเลปล่อยตุเชียเปนูตือซึมาปล่อยตุเชียลีหลังตาจะทอนาเล่าจีเซนเลายาตัวกุศลให้ติยลินตาเจเจนึงมันนินทาเลมูใช้ใช้ติชิมันนึงเล่าเลยนึงเล่าเลยนึงมันทาเลใช้ซื้อนึงยังป้าจีต่อได้จีเทียติชิมันโมจอยใช้ดาวเช่ชิป้าตอริจาจะจานอจีสังเหล่าญาติตัวแล้วก็เจอหมดซ่อนตัวจนด่าอัวกือเดโดขอเจแล้วลู่รอเจยอดตัวเปอวังเขารอแล้วยันยอดตัวเปเขาเด็กจิตใจละมาจานยูตือนอวิยอเพิ่งจอกัวเทียดาดาเด็กเจเพิ่งจอกัวจอหาเด็กดีนอเจอวัวเจ้าจีสังเหล่าญาติตัวยังจื้อตัวทีจนหลายหายเตียก็เลยจะเชี่ยจะสู้มาม้วนจะมุขีจนด่ายักษ์กาเดนดัสซื้อเลยยาเจ้าหมูดาเด้เขาได้ตอนไหนยากาเด้ดัซซื้อเอยาเขาได้ไปน้อเจลยโยชิเทียลยโยชิเจ้าหลอดาเทียเจ้าหลอดมูชิโอนาวะเขาเจียวอ้วนนินดาเจียวชิฮูก็เลยจะเชื่อจะสู้เจียวเจ้าหมูจ่าโรชันจ่ากอดตาท่านอ้อแล้วเทียกู้เจอเจ้าเลยจะเชื่อจะสู้เจ้าหมูจ่าโรชันจ่าเจียท่านอ้อแล้วกู้เจอหมูจ่าโลเจียโอ้ยหนูขอต่อเคียชิเชียซึ่งตาหนูขอต่อเกียร์ชิดเชียร์เท่าปลาลันแต่ตูตื่นและชิดตูยุ่งแต่หนูขอตัวเกียร์เราหาเดซึตีตูนตามหล่อจนชาจะเลี้ยววอนแต่ติชิมาแล้วมูจอยังจีปอตูได้จีตูตอนแต่ลินแต่ตอนนั้นจีโอตูจีเจโอตูยุ่งเจ้าตอนแต่เราชิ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 แต่ตูจอเราตูชิเรื่องได้จีจะยังมูเพชรปลาลีเจฟงลินแต่เจเท่านั้นจีสังเราญาตัวก็เจอใช้รอโอ้ลูกป่าเดือดจีต้อนะต้อเกอเราจะยอดจีเขาเจ้าซื้อโอริจาตุจีปอยังไม่ตูเชียได้จีนอตรขอตื่นลีเอโอริจาเจ้ากูยังมุดเจอตามบริโนลีท่านอโลจีสังเราญาตัวก็เจอหายตัวเราชาเดอร์หายเตียจอดลัวเนชิป้าหมู่ม้อตุยงแล้วก็จู้เราติดตู้นับเป้ใช้ช่อเจเลชิป้าม้อตุยงแล้วนับจู้จู้เราเจ้าติดตู้จีสันเหล่าญาญาตัวม้วนจัวจัวจัวที่ใช้จัวจัวตันทอโอ้ยายตุเจียอวบเพ่งและยายตุเจียอวบล่อแหงจีสันเหล่าญาตัวกู้จะให้ดอลลาร์เดชดาไปใช้ลีนอซื้อไอเป็ดตรากาเนอร์ตุยูลีนอไอลวดตื้อม้วนลีนอและเทียเจกาเลียเจหนึ่งย้อนหนึ่งตอนแต่น้อยไปจีซอกกอละมูเป้มูทอนอเจโอ้และกู้จะตรากาหลอดซอเป็ดเจเจมาลีนอชิชาลามันเรื่องชีช้าล่าเจฮัตตียาอุริจาล่าแล้วปวดเป้าติดตูเชียได้ชีปตอมันละตือปอลีเจแล้วกูมาจ้องเล่งตูยอไฮริจาล้อมมั่วตูยอไฮเตียเนื้อต้มปูปูต้มร้อนๆยูเอ๋นอเดนร้อนปลงซื้อหมูซอสจะเจียวตื้อตื้อเปล่าเจต้มมันเชียเตาเจตื้อจ้องนอตาหลุดเนียผ้าในเตาละมาตูเชียแต่นอมาเจอเท่าหังละหนึ่งนอมันนี่ชิ้นนอกู้เราลีหนึ่งนอขอเชียงของกูซื้อรองตีอย่างกูลีจอนแท้ตอนนั้นสีสังเรากูจะเต้นตัวจะเสด็จให้เตี้ยโอ้เนี่ยเสด็จจีป้าแต่เนี่ยสาดจ่าเนี่ยสาดยาจอแต่ชิ้นกูให้จีย่าตูนอใช้จียาจอนะวีเจ้าขอให้เตี้ยจอนั่นหมายยังจีลายอจ้าตูเชียงนอหมุนนอจะหงจัวเดียร์อีจอนี่ยังจีลายอนอจะหงปะเดียเนี่ยชิใช้ตุ้ยโน่นนอเป็นหมูจอใช่ไหมฉันเรียกว่าเจอคือเดซึมาตุ้ยจอนแต่น้อยังชีหลายอยู่ว่าเจ้าตุ้ยเชี่ยนอมุ่นนอตรงรัวเดมาตุ้ยเชี่ยนแต่น้อยช่วยตุ้ยเชี่ยล่อหางยัดตรงรัวเดนตามาแล้วชีตาป๋อชีตาป๋อดัวสีสังเหล่าเกียร์แล้วยังชีตาป๋อดัวเทียชีป๋อเจ้าตุ้ยชีเรื่องเชี่ยนอยู่ตุ้ยได้จีหลี่เจริญเสด็จยังชีป๋อแล้วมูรอตัวแล้วยังตัวชีตาเจ้าจะหอละลู่เจ้าลู่จอจะไม่ตุนใส่หลงเก้าลุ่มเบหัวมีมีมาจองเก้าแหงลู่เจนตันรู้เยียจีเจ้าสู้ตาตอนตอนเก้าเก่ายี่มัวเจ้าเก่าชั่วลู่ชงวัวลู่เจ็บปุบปุ้นเดินเดินได้เจ้าไม่หนูมีต้นมุนซัวควนเจอจองจ่าตูเด่นนอนมีต้นซัวควนเจอเพื่อนละล้อหน้าเฉาเชียชีอุลิจ่าจะไม่หน่อยยาวต้นมุนอัวถอนเจโอชีนอตุ้มวีมีแต่นอคือตีชัวก่อป้าซื้อมีเหยียวชี้ตื้อเทียเราหมดจอเจ็บปอเด่นตานตัวหรือซื้อยังชีปอตูใช้อัวหลวงก็มีแต่นอนี่แหละ
จะจ้องมหายจ้องมีเนี่ยเทศสีเจ้าโอ้มีเนี่ยเทศสีรอยังชีปอมีลีละแล้วตัวมุนเทียเต้าชายีนู้เรายังเทียชีเต้ามีแล้วยฟีอย่างใกล้อย่างบัวอย่างยู่อย่างตื่นรอยังเทียชีปอมีลีละมาตัวมีเดนอจีดีเจ้าตัวด้านเดนออยู่ว่ามัวป้อนเนี่ยมูยงยงลินดาลีละได้จะจีแกเถาตูมีเดนอป้องเด้แกลินอหลอมูซื้อจะชัวจ้าชัวหยันเจ้าต่อจีริจีปอตูเจียเพ่เจียเหนียววะหลอมูนอนนอนยูนอนตื่นตรงรัวเด่นตะลิละจีริเจียต่อตูจัวขอตั้งแหม่งนอวัวตื้อเถาหลอมูจารุชิเหอใจยังเถาจีสังเหล่าญาติตัวอ้อตุนชายป้าดีเทียป้าเต้ากันดอนตองเก่าเก่าชาหมูเจ้าเก่าหยีลูกช่องเกียนตัวนอนตอนก็ลูกเจ็บปูปูหรือรองเก่าเดินเดินตาใจลูกชี้หาลูกใจลูกยงตัวน้อยเจ้าลูกเจ้าลูกจ่าวญาติตัวน้อเมื่อไหร่ตัวต้นจัวเนียดสีตัวตาเจ้ากึ่งเจ้าตียอดซื้อตัวต้นจัวน้อเมื่อลุ่มไปหัวตัวตรงตัวตรงยัยตัวตัวหลัวเจ้าลูกเจ้าลูกจ่าล้อเชียนชัวเทียรองจอนเสียตู้ตงยาตู้ตู้หลัวจำบ้าเตะเติมตูนตงตู้ตงยัยตู้นังหมดสู้หมดจีเขากงแต่ชินเอจัดสู้จีฮือหัวเขากงจะช่วยจอดดีซื้อโอยาชีไทยด้าไทยจงไม่เมซื้อยายามัวเติร์จานเราจอดเชียอัวมัวหือช่างจอดด้าอัวหือช่างนั่นล้อหน่อเจตื้อจ่าเทียเติร์จ่าชินยอลีมาลุชีหาลุใจลุยงน้อตู้ตงหอมูเหนียเทียจุนเชิดจอดดอป้าเต้าหังลีโอยาตัวเนี่ยเราป้าเต้าเทียอัวป้าเดียงเกอเนี่ยยังรองก้องมูสือเนี่ยอีหอเดี๋ยวชี้อย่าจะมัวที่รองเจียนเนาะนำมาป้าดีอีนยนสีลูรอเมเม่ป้าเต้าดอกขาเตนยาตัวเนี่ยลัวเทียนึกจะยาตัวก้องจะตัวยาวเทียเจลูชี้เหอลูใจลูยงเถ้าอัวอตุนใส่รองก้องนอนตอนต้องก้องเจ้าองก็จะต้องมุนชัวควนจะเจ้าต่อหาเดียก็ต้องมุนชัวคนเจอจะต่อหาเดเจโอโอดิจังก็ชวนชัวคนเจอป้าดีกูจะปล่อยตัวนักการเดินแต่ยังก็ตัวนักการเชื่อซื้อเดี๋ยวเชื่อตัวเนี่ยตัวจงเที่ยขอนจ้องเดินเตะเอาลูกของมัวเจเด้อปล่อยซื้อจะลังก็ยังชีปล่อยเกลี่บลังเป็นบลังจ้าบลังเป็นบลังจ้าซื้อยังก็เล่นในพยองกีลามูเจ้าหาเดตอนนั้นป้าดีปอดแทงเลยนอป้าดีก็จะหายเจ้าตัวเนี่ยลอยเตียนเนี่ยเราป้าเต้าก็จะใช้เนี่ยว่านักการเดชตัวเนี่ยเราก็จะตีเกียนจีโมมูใช้โอ้ตัวเนี่ยเรามันเดินชันอยู่ใจนักการดีนอจะตัวเนี่ยเราก็จะจ้าลงชกคือเทียเขียอีชาหมูเราบัวเปอู้ละก็ตัวเนี่ยรัวมดเทียปอดเจก็นึกมดดีปอดเจนั่นหรอกตัวเนี่ยรัวก็จะหายเตียนเนี่ยนักการเดชเสื้ออุลิจันเนี่ยเราจะกูยอมหมูจังกูเล่าล้วนเต๋อตอนนั้นเราป้าเต้าก็สาเตเนี่ยลัวก็ยังเป้ารองหาเตียกูจีเนียจะนักการแต่ก็เทียกูเดินชายจะก่อนตอนนั้นเจป้าดีก็จะมุ่งเขิงเก่าตัวนักการเดินเทียหาเตียยังก็จีเนียจะเจอแล้วกูมันเริ่มกำปอเจอุลิจักก็จะมัดตัวจนแต่เตก็เท่าน่าก็จีเทียหรอจีเทียอ่านึกถึงจูอุลิจักเนี่ยตีชีป้าดีใช้ตัวนักการเดินมาจะเจอแต่จอลีตัวมัดจงที่จิตใจเด็กตัวคนเจ้าเด่นเตะชีวิตในนักการดีที่จะก่อนเจ้ามั่วมั่วเหนียนแต่ที่ชิมายอดตัวไม่เมื่อซื้อถ้าน้าป้าดีกูจะมั่วเจ้าหมูจอนแต่ป้าดีมั่วเจ้าหมูจอนจอนจ่าอัวหาดีจะอุลิจันกิริอัวโหลเด้งการตะปูต่อกาเจล่ะป้าดีกูจะเตียนเนี่ยเล่ากับชิลาอึนสกวนเจ้ากูตึ้งมั่วหนูจอนได้ช่องไปล่ะตอนนั้นตัวเนี่ยเราก็สนใจข่าวเราจะเจริญโซคนจะมุ่งพ่องมุ่งพ่องจะอวดป้าดีเหรอซื้อเทียมาลุชี่เหอใจยงน้อตัววิญญาณน้อยังจีเป้าจอดีหายเตียตัวหน้ากาเด้งแต่น้อจีย้ายตัวหน้ากาดอดีเทียหนึ่งจีหลายย้ายตัวหน้ากาเด้งหน้ากาเด้งจีหลายย้ายโรลินตาเจลุชี่เหอรู้ใจรู้ยงแต่น้อโลชี่เหอใจยงเท่าหล่อเหลินตุนเตะชี่เหอใจยงเท่าหล่อเหลินตุนเตาตื้อเท่าตัวต่อก้าน้ออวยย้อป้าเต้านุ่งอยู่ที่เก่าจั่วลูกช่องป้าดีนุ่งอยู่ที่เก่าหยีลูกช่องตอนต้องเก่าแก่แต่ละเจลูชี่เหอลูกใจลูกยงน้อตู้ตงกูจะต้มหมกปออวินจอนอน
มาโอ้ตู้ต้องเหนียงกันแหงอ๋อตัววิญญาณอย่าต่ออีตู้ตื้อลาวป้อนเหนียงใช้เยอะรองจีเจ้าตาดิฉีตู้ต้องจุ้ยตู้ตุ้นจอดตุ้นจวนจอดกึ่งจอดตีนยอดซื้อกึ่งตีแล้วยิ่งรู้เหนือกะลามาดิฉีเหนือยิ่งป้อนเหนือตู้แข็งรองหายแต่นี้ตู้ตุ้นจวนซื้อแล้วยังเคลียร์ในรองรองหายเตียแล้วช่วยเหนือเหนียงเหนือจีแล้วช่วยเหนียงล้อจีล้อเหนียงจอดจีจอดซื้อเดี๋ยวชี้แล้วยังรู้ตู้ตู้ต้องเดินหน่อยบีตู้ตู้ต้องนะยัยตู้ตู้มลมล้องรู้จิตจิตเชี่ยเทียตตาหัวหรือตาจอดลีมาตู้ต้องยังเป้าเนื้อตู้แข็งจังยัยโยโย่ป้อนเหนียแล้วยังจอดตาเทียเดี๋ยวชี้ยัวจุดท่าก็ต่อร้องร้องเอยัวลำโมลาแล้วจอดเชี่ยทายัวลู่เน่งเอจียายแต่ยัวจียัวเนี่ยแล้วลำโมเท่าน้อยหมอบล้องมันตู้ตัวจะเกิดจะตียัวต่อลำโมเจอย่าไว้ขอตั้งมันไว้ขอเก็บเธอเส้นไว้ขอเขยิ้มเชียดจะกึ่งจะตีจะเทเลว่าเจ้าตุ้นชัวตุ้นตรงแต่นอกูจีก้ามัวจะจ้ากาโอยัวจันเจ้าชัวเราลงมือถอวิ่งเจ้าไหนตุ้นถือว่าหลวงเก้าวันนี้จ่าตื้นย้อนย้อนเราหมุนมืออินโนตุ้นตรงเทียตุ้นตรงอีตุ้นกึ่งตีกึ่งเบอร์ลุ่มเบหัวตู้หนอย่าจะหัวจอตู้เทียตรงเกอก็จะต่อวกเกหมู่ตัวนาเทียเสียตาออตู้เอจะออจะคีอีตุงกาอีจ้าเต่าแต่เทียงเชียจะอีจ้าเจียตรงเดินดัวตัวหมู่เอตัวหมู่ยานายานงอีเปลี่ยเจมันเสียตาท่าน้ออมีกือตีกึ่งเบอร์วยาตู้เทียตรงเกอก็จะตัวหมู่จันตัวจอตีอีตู้จ่าก็หมูใช้ตัวจานแล้วก็ขวาเขยียเจียเทียยัยตัวจานต้องอวล้อหันนินตามาล้อๆตัวจานเอาตัวเบาเทียงก็จานเราเหลินเตเนี่ยเหลินเตาลุชงมาตัวจานเอาตัวก็ขวาเกินเกาเลยเลยอ๋อตัวหมูจันตัวโอ้นานงก็เร่อเร่อนับเจอเทียงงใจรีรอไปเจอจานเราเอาไม่กึ่งตีก็จะหายเตียอ่ะนานงจ้องเลยเทียเจื้อมัวอ้อลุว่าขี้เดินนอจอดตรงเดินนอเอื้อมัวอัดตัวจอดตรงเดินตัวจานตรงนอหย่อเอื้อหมูเสียว่าจอดจะหลอมบ่อที่ชิตาเล่นตลอดเอื้อหมูตัวไหนเปลี่ยเอื้อมันได้หลอมหมูชิตาตรงเดินนอวิดีโอคอลกูใช้ตัวจานนอเรากูรอดจอดเอื้อชี้เทียเอื้อชี้ตาตัวจานนอซื้อเจกูหายเตียยิ่งจอดเอื้อเอกันละแต่ชินาโลก็ตัวกูจะหายจอดเจลินเดอร์เจมัวจู่จวงก็อัดขี้จอดจู่จวงตรงเดินเทียมัวเกียร์อัตราเต่าจะหลงมุ่งจอดเทียมม้วนลงจะหลงมุ่งบ่อจะชัวร์ตรงเตอร์เจงก็อตู้กู้เจอการหนังเต่าหมู่ตัวหนาจะเปรี้ยคือห่างก็ตู้หมู่ตัวหนาเจ้าอีหลังและท่าจ่าเล่นเตอร์เป๊ะเปล่าตู้เป๊ะเปล่าตู้เต้นเตอร์เทียเจงก็กู้เจอจอดก้าหล่อชี้เตอร์พุ่งพงพุ่งพงพุ่งพงเจโอ้ก็ตู้ชี้เตอร์ปูก็ตู้ชี้เตอร์ตนตัวโลอตู้นอนมาอตู้หลัวนอนมาล่อเช่นชัวจำบ้าแต่ตนตุนต้องก้าวหลังมัวจอดกูหลังมัวจอดก็ชี้ชาตอนเบลนบลัวกูชี้ชาตอนนอนเบลนบลัวชี้เตอร์มัวเป่าอุปเปอร์ชี้เตอร์มัวเป่าอุปเปอร์อตู้จะหลังมัวชี้อุปเปอร์ซื้อจะที่เรียกว่าตรงก็ชี้ตนตัวหังโลก็ชี้ตัวช่างเนี่ยเปิ้ลจังไอด้าถูตนเตอร์มาช่างเนี่ยเปิ้ลเตอร์ล่อลีล่อจานอโลอตู้ก็จะหายเตียโอ้อึดชี้ตนตัวบริโนแหละจะอยู่ลีนอแหละซื้อปอยูลินาล่ะซื้อจะข้ามูเจอเปิดเตอร์นอเจแล้วยังเปิดเตอร์นอเจยังจะตัวเอเลนแต่อัปเปฟินกันเลยตอนนอเจก็กู้เจอเรามัวอัตราคีจะเรามัวจอดรูจุดจัวเทียมัวจะเตอร์นอเจเรามัวจัวจุดจัวคอตูจุดจัวต่ออินยาเกอร์คีหลังตาเจก็กู้เจอมัวจอดรูคีต่างก่อจอดเทียเองก่อว่าจะเตอร์เกลามัวว่าจังก็เตอร์เตอร์เกลามัวจอดตัวจอดชาตอนเต้ตอนนอซื้อวลิจางนอช่วงใช้หลงก็กลัวกลัวกือกือทอป้าเลือดเนื้อเจนแต่นอนหลับทอป้าเทียจะนอนเจโอวันจ่าตู้ตังปั้นเจริญรองเจตู้ตังก็จะหายเจ้าตู้หายเตียอ้ามประตูก็ปนนอรองก็มั่วชั่วปนเนี่ยก็คือไปอื้อหงเตตัวตอนนอตู้ก็จะจ้วงปั้นเจอ้ากูจีนออานอนเรองมาตู้ก็จะจ้วงเก็บปั้นเจเรองโอ้นอนนั่นก็คือไปตัวเตียย่อกูกู้นอนเลยก็หายเทียมัวชัวปอนเนี่ยก็กลัวกระเกือกับป้าป้าไปห้องได้ตัวเทียชัวชัวมือมัวเช่ปุยยังตื่นชีตั้งเหมือนได้ชีไรมัวตั้งเหมือนได้ชีชัวชีตลอดไปห้องได้ละตอนนอนจะอ้าตัวกูจะชีเลยเลียนเจริญจังหมดจันตัวโอ้ยอ้าตุนใส่หลงก็ร้องก้าวตา
น้าอ้อจงรักมงดีเชื่ออ้อจะลาชีเลียนจัวเทียจิตาเลนแต่อ้อตัวมีร้องก้องดินสีลูอุลิจ่าอีตัวเจปืดที่ตัวตัดหือหอปืดจ่อจนแต่หออีตัวเจก็เลี้ยก็เดียแต่รอซื้อจานอโลต้องเทียตัวก็หลอดจานตัวอ้อตัวก็จะหายอ้อตัวหมัวอุลิจ่าจนนี่แหละท่านอตุนใจลงก็กุศลไหลมัวเกล่ามัวใช้โอ้ยอ้อตัวตัวหลวงรงจนเสียท่านอตุนลงก็เดินอาจจะตื่นเชียร์ลังตือลินแต่ยาป้าดีแต่ชินอป้าเต้าชักก็เตอร์หน้าต่อเจ้าท่านอโลชักก็เตอร์ชาลินจอจิซื้อป้าดีกุศลทอเกจอก็อตุจีดีป้าอตุกุศลมองก็ขี้เตอร์จะหลอดจอจุจวดจนแต่เขาเกณฑ์แต่ก็กุศลใช้รอโอ้หน้าต่อเตียนแต่ชิมากู้ยองคอยแต่ยาตุมีหนอนหน้าซื้อเอเต้าจีล้อล้อเตือเทียต่อเกียนแต่ชาปลาล้อนแต่จานอตู้ตงกู้เจอมัวเกียตุนใส่กับป้าต้อนแต่นอชาปลาล้อขอหน้าต่อนอเจ้าหลงกูจุดจวนชาเต๋อเทียจิตาเล่นเต๋อมัวเกียเข้าลาเจ้าหลงมุขีนเก่าจนแต่อัวตู้หลงก้อนแต่นอชาปลาล้อนเย็บปวดแต่ได้โอ้ก็เจ้าเต้าจีซ้อนเจจะไปลู่เจนโดนเต้าแต่ชินาเจโอตุตุต้องแต่นอก็จะยากขาเช่าจุดชัวเช่าจุดอินจินแต่กูยองขอเจอินจินแต่มั่วชั่วอวดที่ชั่วเฉาหน้าเทียวีเดาขอตุต้องจะกึตีมาเมื่อตุเหล่าหนึ่งย้ายตุเยอมาเป้าชั่วหางลีเจตุตุต้องรอกูเหนียะหมุนรอบตุเยอแต่นอถาเปเทียบ้าตุเยอแต่นออวดเทียขอเหนียะเทียเจตุเยอนอกูเคลียชั่วเราตุต้องเจตุต้องกูจะมัวล้อจุดจัวต่อขอช่วยหน่อยจะหลอดจงจุดจัวหลอดจุดจัวขอเจ้าจ้าเรามุมบ้วงเกาตัวตุนใส่หลงเก้าเตอร์นอขออวลูกขอหน้าต่อเทียงจิตาเลนเตอร์ม้วนหนึ่งจ้าลาชีดัวเคียนดอเทนต่ออิญโยกันแต่จ้าเรามุขืนเกาตัวตุนใส่หลงเก้าเตอร์นอเจตอนอโลวัดเจ้าตุนใส่หลงเก้านอหนึ่งมาเลยขออวเตอร์เตอร์คืออิชีอิเจตัยเจตัวเตอร์หนึ่งมาเล่นหนอนลาเทียงมันเลยจีนอนจงรู้ชวนจ้าหู้หื้อละตุนใส่หลงก็จีดีมันเลยจอมัวจอรอดละทอนอโลตุนใส่หลงก็โอยาป้าดีก็จะหายเตียโอก็จอแล้วอย่าได้โอเนจอในอารมณ์เบคุริจาในยานังตื้นทอนอออตุก็จะเต้นตัวหายเตียงกุลุ่มเบหัวตู้กุลุ่มเบหัวตงจานอโลก็จะหนุนจักรหายเตียโอริจาตุนใส่หลงก็ยานังตื้นโอริจังเขาตัวซาดอนแต่นอก็กูมาเนี่ยเคลียร์หายเตียงก็ลุ่มเบย์หัวป้าดีตัวเนี่ยเราลุ่มเบย์หัวป้าเต้าเองก็เอร้องบัวเราจอดตรงแต่นอชายาตัวเนี่ยเรามูจอดตรงแต่นอเองตัวหน้าแต่นอเรายอดจะขอเชิดตื่นจะติดต่อตัวเนี่ยเราชักก็เตอร์เลยนอนละจะยิ่งจีปอตัวหน้าจะเขียนจะขอตื่นดูเนี่ยเราหายเตียงในชักก็เตอร์เราหลอนช้าเอชายเชื่อปุยเฮียต่อเราอยากได้จีต่อนะจะมั่วผือช้าจะยานาต่อจะตัวเนี่ยเราใช่จะตัวเนี่ยเราจะดีเจ้าเจ้ามั่วเทียหนึ่งจะดีแต่หือซื้อจะท้อนอโลงต้องกู้มาลีเป้าเกี่ยหายเตี้ยโอ้เอาตุนใส่รองเก้าตามบริโนเอาลงเบย์เดนอจะยัดสีสังเราเอาตู้เส้นตายัดสีสังเราญาติตัวเอาตู้ซื้อแต่ชินอเจตู้เรายังเป้าเทียตู้ยังกังปอดแหลกจะนอเจตู้กู้หายเจ้าอวะต้องหายเตี้ยอ้าต้องไอ้เรนอนนะอ้อตุนใส่นอตรงมอเรนอนแหละแล้วอย่าตุนใส่นอตรงมอเรนอนแหละจะอื้ออ้อขี้เต๋อนออื้อมอจอตรงแต่นอจอยอดตะขอนเกิดมออ้อเกิดร้องบัวเทียจะอุเรนอก็อย่าตุล่าจอจะก็เอตุนใส่หลวงก้อนตะกอเอกูป้าเอหนึ่งเกิดร้องบัวเอื้อสาวอ้อตุนใส่แต่นอหมดจอดังเกิดเจจออื้อมาในจอก้าตัวเออ้อเกิดขี้เต๋อทอนอโลต้องกุศลให้เตียโอ้อย่าก็ให้ลิกาหลอกกูกูปอร้องเทียท่านอเจต้องกุศลหายเตียยืนเตอร์น้อนอเจกุขงเอก็ป้ามัวตุนใส่หลงก้อนแต่ก็ละจอนแต่กุรักเขาท่านอเจต้องกุศลของจอนได้ตู้กุศลป้าอัวฮื้อตุนใส่หลงก้อนแต่จอป้าดีจอป้าดีเอมัวละจอนแต่อัวต้องรักเขาจานอต้องกุศลเต่าจีเทียเต่าเอเกียตุนใส่หลงก้อนอัวป้าเต่าแต่นอเจโอนอตรงแต่ตู้เจตู้ก็จะลำมือเอกี้ฮะอวะป้าเต้าลูกเกิดร้องบัวเจแล้วก็จะอวะเกลามูโลป้าดีก็จะยตุวันเต้ป้าดีจะเกมูเกนเชนดักก้าเกมูเกนเชนดักก้าเจตู้ยาขอเชิญแต่ละกูยาเจตรงตู้รอเทียเจแล้วรอที่เบลซื้อกูลำมือฉืบเปล่าจะเขารอละ
เราชื่อเปิดจะหัวรอและจะนึ่งปอดรอดเรื่องเจ้ากุศลให้เตี้ยอุลิจะเอาตู้ตู้หมู่ว่าเสียเตยหมู่เสียจีเตาเตยเข้าหมู่เอตตุนใส่หลงก็ตลอดยาตุนใส่หลงก็อุลิจาจานาโลตู้ต้องกุศลเต้นตู้ให้เตี้ยตู้ยังเกิดหมู่เสียเตยเราจะเราติดตู้รอเออตุนใส่หลงก็ตอนเราจะเราติดตู้เกเองก็เราจะอยู่เกเขาเชิญหน้ามั่วตู้หน้าเอหน้าต่อชักก็เตยเออตุนใส่หลงก็รอจีเตาเลยต้องเทเอหนึ่งรอซื้อโอ้หน้าต่อไอ้หน้าดัชชีต่อจีเป้าจะเฉยหน้าดัชชีลีเจ้าตุนใส่เจ้าก็เติร์นชาลอเลียบอลีแต่ชีกูตื้อจงชั่วคือเจ้าเหล่าเต้ยรกู้จงเทียงจานออตัวกูจะยิ่งเป้าจงให้เดี๋ยวตุนใส่หลงก็หน่อยยอดจีสังเหล่าอ้อเล่นใส่ป้าดีเทียป้าเต้าจะกูจะเจ้ามุจันตัวเจ้าเป๋เจ๋จะโอ้จีสังเหล่าป่ออุลิจ่าออตัวตู้หลัวหันเจ้าออตุนใส่หล่อเดชีอีตูเอเจอร์นตุนใส่ล้ออีตูจะเอเจอร์เกิดร่องบัวจะจัดชนะจีใส่เราเทียนเนี่ยใส่เราก็จะป้องเชียนถาหายเตียอุลิจาอัตุนใส่หมูตะกีนอและยังหมูรุเชียปาตานแต่หมูรุร่องเออุลิจาตะก้าลอยตุตุหลวมเอเอหรือซื้อยังอุลิจาละจีใส่เราก็จะหลอดจ้างตัวนั่นเราหมูชาชีเราหมูตอแค่จะมิโยจะมิโยอุลิจาเนี่ยหล่อลีนอถอนอเจโอป้าดีกูจะกว่าเขาละโมจนแต่เรื่องเนี่ยแต่เนี่ยหน้าต่อเนี่ยเราล่ะจนนอเจหน้าต่อเขาตื้อตอนเนี่ยเราชอบปลาเราเถอนอเจโอเรื่องเนี่ยแต่เรื่องสีกูจะละโมใช้เกียเจโออุลิจาตัวตู้หลวงเราตื้อจงชั่วคือเจ้าล่ะมีตู้ก็จงชั่วจะคือเจ้าเจจนอต้องกูจะเคียจะชั่วจะชั่วตานทอจงเกิดเจโอตื้อจะชั่วถี่เต้าหน้าหรือเทียว่าก็จอเนื้อมีตัววันนี้จอมอ่ยังชิมวันนี้เจ้าชาวกัวตุนใส่โรนิจาละมีตู้จะไอเปลี่ยนช้าๆก็เลยเจ้าจอตุนใส่โจกูเจ้าโอ้กูถึงจอตุนใส่เจ้าจีสันเหล่าญาตัวจีสันเหล่าญาตัวละยอดตัวเหล่าลินเตอร์ซื้อเตี้ยชิมาจังคอคอการเราตุนใส่เราหมูปืนจังแต่จ้าครัวตุนเรื่องเหนียกูจะมั่วเจ้าผัวเจ้าเราหมูดูเดเจ้าเราหมูชอตุนใส่เจ้าจานออตู้อวดรัวกูจะว่าเราหายเดาจีสังเราหายเตียจีสังเราเกิดตัวเจ้าเต่าอ้วนป้าดีเทียป้าเต่าเกิดเราชาวบ้านเจ้าเฉลาเจเกิดถึงช่วงเกิดอ้อเกิดเต่ายอดเจ้าปวดตีอ้วนดูร้องปวดตีเทียนเชงเกิดยอดโตจากก้ามือเอเอเต้ร้องเชงเกิดยอดโตจากก้างเกิดยอดจีตอนจากยอดชายจากชัวละเอเช่มัวได้ชีหล่อหอหุ่นเกิดตัวชายจากชัวเทียจีสังเราก็จะอ้วนเจ้าอ้อตัวมีตัววันนี้เจ้าชอบเลยเนอวันนี้จอยจิ้มวันนี้จะกวาดตุนใส่จงลิจาริละตอนนั้นก็ตัวก็จะเตะจิตาว่าจอยเลยตื้อจงขอเตียงก็เท่าเกลามูปอเทียยังก็จิเท่าเกลามูปอเอเจนเตะชักก็นอเทียฉันก็ตุนใส่ในยจงลิจาละเจตชินาโลอตุตุหล่อนในยมูละปัดดีก็จะตัดเปล่าตัวหัวใจตัวตีตัวจะจ่าเสียเทียแต่ชีตีตัวจงก็ตัดตัดหือก็จะหายเจ้าต้องเทียตัวหายเตียเรื่องอย่าได้เรื่องหนูต้องเทียตู้วันนี้จออย่าจิ้มวันนี้ชาวกุตุเนี่ยเราชงในจานเราเอกวันนี้จอเนอะจานอต้องกุศลหายจอป้าดีหายเตียจีวันนี้จอตัวหมัวป้าดีหรือเจ้านอเจจีซ้อหมูจอเราเที่ยคอฟ้าแล้วเนอะจีซ้อหมูจอเราเต้นดุนยาป้าเจเต้นดุนยาจานละจอเขาตื่นดอเจหมูย้อยหมูจอหมูซ้อดอกขันเตอร์ซื้อบีดอกขันรัวรงรัวชัวรงชัวแล้วหลอดด่าเจมัวมัวอูมัวนอตาจาเลียเจจานออตูกุศลให้ได้นอตตุหลงเก้าเจงกับกุศลลามูละอุลิจารุชิเหอเถาต้องเทียตวงกับต้มหมูจอเจ้าตีขอเทคู่ต้มหมูจีงกับลู่วะขี้กับอัจจคีวะเอชังเนียปะตันแต่กับมาเลหมูปอโลตอนนอเจงกับหมูจอจักขี้เจอุลิจารตุน่าตื้อลามูยอดจนแต่กับจักขี้ละตื้อลามูเก่าเจ้าหัวละจะนอเจโอ้ตุอินโยเดียเจอุลิจาตุน่าเนาะจอหอนตาตุน่าลงกดีเตส่งตาโอ้ปอดทั้งนอเจตุกุศลให้เจ้าต้องให้เตียโอ้บ่ต้องตุน่านอนใช่ป้อตุนอนใช่ยตุปตาวต่อตุหลงก้อนเด้อป้อปยตุนอนเน่จะนอเจอ้อตุกุศลชอบตื่นโตตุน่าเจตัวเจโอ้ยตุน่าโดนดูนตาร้องขอแต่ยตุน่าจิมวตโตแหงเจ้าเต่าตัวนั้นนะเจ้าตัวปลาตาต่อตัวหลงก็หลังก็ม้อนเต่าต่อม้อนเต่าจงเต่าตาเจ้าม้อปอดเราไปหาเขาเลยเจ้าตัวกูเจอเองก็มีขี้เต่าจักรหล่อจอนจักรว่าดัดเจจักรหล่อจอนหัวเจ้าหัวจอนเลยเจ้าตัวหล่อจอนอ้อโน่จอนต่อกางก็จักรตัวหมูป้าชีป้าเองก็จะเต่าน้อยจะหล่อหมูตู่ช่างเปิ่นตา
มาหรือตูหยีหรือตูป้าหรือตูเปอร์ลอยาเตหรือตูโลว่าโลเจมากูจีโปหายเทียแต่ชีย้อนจนเตตูเทียตงกับอโลว่าโลเจองกับย้อนนาเจโอหายจะเตโจซื้อเจโจจีตาลีเอาตัวนองงกว่าชีเหยาหมูเสียเตเทียหมูตัวหนาตัวนองมาหายจะปลัวนอปลัวหูหูว่าหูเจมายังจีชัวตูนจัวเทียจิตาเล่นเต๋อเต๋อหล่อตู่ช่างเนี่ยเปอร์เจียชาเป็นมงเถ้าอู้นำมาเนี่ยเนี่ยหมูชีเต๋อเต๋อมาเจ้าเต๋อตัวยักษ์ขวาเหรอนำมากูจะหล่อปอดตั้งแต่ใจเต๋อเทียติชี้เจ้าตัวจีขวานำมาเพื่อเนี่ยเนี่ยว่าจะหล่อหมูชีตู่ชีตู่ชีตู่อัวอัวเต๋อลุงเนาะกูหล่อย้อชีตู่ชีตู่ว่าช่างเนี่ยเปอร์มาเรียบลงเทียได้ทึ่งถูซื้อเจ้าลูกชีเหรอนอโลจีสังเหล่าตัวหมูปอดสิสันเราญาติตัวต้องหมูปอเลยนอเจโอสิสันเราญาติตัวก็จะต้องมาหายเจ้าอ้อตัวลวนแต่นอหายเตี้ยตู้เที่ยตัวหมูนูหนึ่งใจหนึ่งรอหายเตี้ยเรื่องตื่นยอดอ้อตัวเสียต่อจะเปิดตาแต่นอเจ้าจะนอเจแล้วก็จะเคลียหายเตี้ยอ้อตัวตู้ลวนว่าล้มไปหัวตู้เที่ยตรงเจ้าจะนอเจแล้วก็จะต้องหายเจ้าสิสันเราก็ต้องหายเจ้าแล้วแต่ก็อ้อตัวตู้ลวนต้องหมุนจีสิสันเราเชี่ยเจ้าจะชินอสิสันเราก็จะหายเลยนอเจตู้เทียต้องเกิดกูจะต่อต้นมุนชีสิสังเหล่าต้นหมดจอนตัวเจ้าโอริจากูจะให้ต้นสิสังเหล่าเตียสิสังเหล่าก็ก่อนหนึ่งตัวให้อื้อกับต้นชีก็น้อยมัวดัชเชียวสิสังเหล่ากูจะจ้างมัวใช้โอ้ชียาลังตื่อย่อตัวตู้หลวงโนเอียวป้าต้องก็ตุนใส่หล่อซื้อโอ้มีตู้เนตจะคัดตัวหล่อเอออื้อตัวรอรอมัวตอนแต่เนตรอออตุลัวก็จะลาจอเกตตอนต่อเที่ยงโอ้กูเสียหายเตียนเชยยังลังตื่นนอจอก็ยังได้ดัวเที่ยหรอยาเกอร์ยาอื่นแต่ถอนนอเจโอ้ออตุมีตู้เหล่าออตุลัวเหล่ากูชิตาโนเน่อ๋ออนุนเต๋อมาม่าเจกูชิตาโนเน่เน่หล่ามาม่าหมู่เที่ยชิตาจอชิตาเอเน่ยาฮูริจาน้องจานอเจออตุกูจะเต้นตัวกูลุ่มเบหัวตู้กูลุ่มเบหัวตงจานอเจโอ้ตู้เทียตงรงเชียนะรงเชียเทียโอโจโอโจตาลาจอโอโจดัวมอนุ่นเต๋อยาชีมัวเน่เจนเชียชาวก็ตุนใส่รงนิจาละมีตู้กูหูเน่ตัวหน่อยจูมัวดัชชีเทียตะชีกูตัวหมูปอเนี่ยเอาตุ้งตุ้งกงกว่าแต่จานเน่เจียตัวช่างเนี่ยเปิดเต๋อเจ้าเหล่าหมูจอนจังไอเทียจังเต๋อว่าว่านเต๋อเจจังเต๋อเต้นเต๋อเชิดกันเก่าเจ้ากูปอดเนี่ยเอาเปิดเตอร์นอนตาละกูหายเลยนอนจอนเน่เอาตัวตู้กูหายเนี่ยตัวนอนมากูหายเลยนอนจอนเน่เช่นนี้ปกะยันนี่กานอนเจเนี่ยเสียเตอร์จะกูจอปวดเตาไอ้กูมาเลยม้วนเนี่ยจอนเน่ถอนนอนเจโอ้วันนี้จะเอาตัวกูจะหายจอนสีสันเราหายเตียงยอดสีสันเราสาเตานอนมาเกิดมาเลยม้วนเสียอ้อนยกเกิดจอนสีสันเราชิวันนี้จะเลยหายจอนเนี่ยเสียจะชิวอินบีสูสีสันเราเราละไอ้เจี๊ยดองก็ตัวหลวงก็มาเรียกมุดเสียเจ้าเราป้าตัวสีสันเราเจ้าแล้วยาม้วนตัวสีสันเราเจ้าวิ่งก็ตัวยังเป้าแต่สีสันเราเที่ยเนี่ยสันเราตัวมาเราละเที่ยงก็อยู่จีมัวตู้เจ้าเจ้าก็ม้วนชายซื้อจีชมม้วนนังชี้เต่าเต่าตัวละเจ้าฝั่งเต่าเจ้าเจ้าเต่าล่อนเต่าซื้อเจ้าจีชัวจีเที่ยงเจ้ารู้ชี้เหอใจยงน้อตัวก็จะเต่าละลังลู่เจ้าสีสันเราทองก็ลังลูตายเลยนะเจ้าสีสังเหล่าซื้อจีสังเหล่ากุศลดังกระตายเปลี่ยนจีสังเหล่ากุศลโอ้ยาเกอร์มินชัยป้าเต้าเทียป้าดีต้นดอกนอช่อป้าเต้าเทียป้าดีเกิดมาจังเกิดเหนียนจีป้าเต้าเจ้าโฮเจจะเอาตัวกุศลต้นจันต้นดอกนอเจกุศลให้เตียงมินชัยเราเอาตัวตุ้นหลวงนอเจ้านะเอาตัวในเอาตัวนู้นอีป้าเต้าก่อนแต่เอกเสียให้เต้าก่อนเดินแต่จะจันนอเล่าป้าดีกุศลให้เตียงตู้เทียตงเนตจักรตัวล้อไทยตอตุมีล้วนยาเทียลวนชีก็เลียตองเกิดจงเกิดซื้อออตุมาตุยงตาจออตุนใส่หลงก็จะเกยจงเก้าติชิงเกิดชิมวจ้าเจ้ากายโยจานเจ้าชั่วหล่อหลุดถาลีเกิดกุศลเตียงยาเอื้ออือตัวเท่านอเจป้าเต้ากุศลเตียวันเนตจออลังอยากได้ออลังหนูตัวยานุ่นเตอร์กูตัวเนี่ยรัวอื้อจิวที่ยงใช้อื้อลำมือรออยู่เกะตะกอเชิญเตอร์เจน่าเจดีต่อกูชอบก็เตอร์เลยเอกูทอดสีเทียเชเนเอกูชอบช้าลำมือละเทียกูว่าชอบตอนนี้นอนเตาแต่รอยาจิมวันเน่เจชอนเชอื้อตัวหล่อจิตเจ้ากูเนี่ยกูจีแล้วยากูตัวหล่อจิตเจ้ากูเนี่ยกูจีกูตัวจิมวันนู่นนอนเลย
อาตัวกูจะเดี๋ยวจีซ่าสายลินเดอร์เดี๋ยวจีซ่าหายลินเดอร์แล้วเนี่ยว่าเก่งเชี่ยเก่งรออยู่จุดต่อชีลูชีป้าวันนี้ว่าต้องหายเจ้าป้าดีหรือเราเนี่ยเก่งจีซ่ามูเราได้แต่ขอฟ้าฟ้าลินเดอร์เลยเอเทลียจีมัวได้เชี่ยลินเดอร์หลอดต่ออยู่เจลูชีหายใจยงเนาะวันนี้จังป้าเต้าว่าจงใช้หมูจ้อตัวหลวงเนาะตัวหัวตู้นำมากูจีรัวตือเทียกูจงดอนดาดีเทียตือชีตัวหัวต้องมาตัวจงดอนเสียตัวจงดอนเสียจะปลาหงส์แสงอย่างดาใกล้เลซื้อโอ้ป้าเต้าตือเหนียเหนียต้องต้องลอยยังเหนียเหนียป้าเต้าหลอนเตะละอตัวเจอลูกขมัวตือชีถาวันเตะละเจลูกชีเหรอลูกใจลงยงเนาะป้าดิ้งเจียงกับอตัวชิ้นเจียงดุนจู้แต่รอรองกูก็หลับจะจ้ามัวตัวกูกูหลับจะจ้ามัวตัวก็เนี่ยเราวันจะกูใช้รองกูตอนนี้ยังมูชินจีเอาลูกของมันรุ่นจากในเนสเซน่าจินใจมัวลีตัวเนี่ยเราจะจ้ามัวเจียหอจะนอนตู้ตีแต่ก้ามุนเจียต้องหลอดต้องที่ตัวจ้ามัวซาปอนจะเรียบลงหลอดซื้อเทียจะถอนนอโลต้องกูจะให้ดอกซีซังเราเดี๋ยวซีซังเราอย่าให้เต๋อมัวลินต่อซื้อจะเอื้อตัวจากก้าเลยเอเจก้าตัวตะกี้เอื้อมาลินบ้าเจ้าก่อนโอลินเตอร์ละมาตู้โอลินเตอร์เอเจนี่หอป้าป้าหลอดจกูเทนะกูมาเย็นเราละจีกูเราหมดเอแล้วยังเอตาวเทตชิชิจอกูละจานอตู้เทตองกับออตู้กูจะตาวอ่ะจอนเราเราหมดเจจอนเราเราหมดเจจะออตู้เจโอ้ถ่ายรัวถ่ายรัวเทถ่ายรองเชียรองเชียเตโอลิจางือตุสาเตชาโอจ่าที่เหลือโตตอนจีออตูนใส่ลงก็นอนดัวละโอลิจาจีสังเราห้าจังคีเกจองกับเทียท่านอาจารย์ก็ตัวกุศลตัวมุชิปะการตัวจอตาเกียงกาต่อตัวมุชิเตอร์ยอนอยชิเตอร์จอหลวงก็เหล่ามาชิเจียงวัวยอดชาปลอยชิอีนูก็มุชิชิเหอชิอีนูดันดีชูเรียมุชิดาเจียงมุชิตัวอีเปิดล่อตีเตียลิโลได้ทึ่งถูซื่อก็ชิตัวอีนูกาเดียเจนูเตอร์ก็กุศลเอตีละอีเกอเหล่ามุเจซื่อเจ้าเหล่ามูตู่จุดชัวตอนเดือดสีสันเหล่าเจหายเดือดสีสันเหล่าหายเตียเจการตู่โจตากีเองก็มาเล่นจักรมูเองก็ชี้ต่อจอบปวดตีอวนดูจอบปวดตีเทียจันนอสีสันเหล่ากุศลหายเตียโอ้ตู่อย่าหายเตียนี่ชี้ต่อเตาเทียนอเจอุลินอนเนอร์การตู่ตากีมากูจีของละกูจีของเทียบีย่าหายเตียอีตู่สีล้ออวนอีตู่สินสันจ้าแล้วกูอวนเน่งอวนย่าเทียเจกูกูอยากมันจอดใช้นั่งเทียถ้าเปละเอ็กูมาเกาะกูเอาตุนใช้วันในลัวเทียกูมาเกาะวัวกูป้อนเนี่ยวันในลัวหมูวัวงาจะเติร์นนอเทียหมูเอจะเติร์นนอวีดะขอเตยุดจ้อตุนใช้ล้อนล้อนตองก้อนสีลุ่มบริเวณนอนจ้อตุนลัวนอหมูเอเติร์นซื้อเราจีใส่เรากูจีจ้อเชียจีจีใส่เราที่เรากำลังเหนียนย่อเอ็นจ้อวัวแล้วหมูเอเติร์นจะถอนนอโลเอาตุนตุนลัวกูจะหายเตียวันในเติร์นเราเต้าจะยืนลินต่อจะตากินก็มาเลยตัวต่อและฉดาจะถอนนอโลกันตูเรียจอดจอมูตากีซื้อว่าใช้นอเตียนแต่ซื้อลูกนู้นแต่เปล่าจีนจะถั่วโซเชียขอเชิญใกล้บวกว่าเจแข่งตูยองมูเลียมูเต้แล้วกูมูเลียมูเต้ตูยองย่อแล้วกูย่อบ้านย่อเจเจลูกชี้เหรอลูกใจลงยองนออเมกุตีโอย่อต้องเทียตุงกะกูเจอจักรกางจีนกับอัจฉริยะคีเทียเชียอัตราเทียจังได้ดัวจ้าเจงตัวหมูก็กูจะตัวหมูจังดัวเจ้าเป๋ว้าป้าดีเทียป้าต้องเกิดโอจังก็ตัวหมูจ้าซื้อป้าดีป้าต้องแล้วตึ้งป้าต้องเกิดร้องต่อเลยก็ตัวจังตัวซื้อก็กูจะให้เทียป้าดีเทียป้าต้องเน้นป้าปอดชียาเน้นป้าชีแล้วนาเจหมูเป๋หมัวจะนอป้าดีเทียป้าต้องเทียเนี่ยสังเรากูจะให้เทียออโตเมตุในตัวตัวละล้อยันในตัวละเจเป้ตึ้งป้าชีละเทเจหมูเป้หมูจะนอเจละชะเดอร์กูจะตัวหมูเราเนี่ยสังเรามายาตูเราละเจเนื้อยาตูละก้านเตาซื้อเจออโตมิโยวันเต้หอออตูตัวหลัวเจออโตวันเต้ชาบหลอนได้แล้วเกหมูเกหมูเกถาเป้เกหมูเกถาเป้ถากานอเกเฮาเกโอเลียโอเต้ถาเป้เกพ่องเกยือนอหลอมูจะถอดตัวหมดจังตัวจะปวดตีเปิดเตอร์เจโอ้เปิดเตอร์มาล่อชีล่องก็จะกัดตัวหมดชีตัวจ้าโนยังก็ชีนั่นได้วัยย่อเปิดเตอร์จังเด็กเขาอ้วน
อาตูหลวงก็อยาปดิจะปาต้องเกอเจ้าหน้าต่อนั่นเดาซึ่งยอดจะเปิดต่อไปหาหาจอไม่เมนเดาซึ่งแต่เจ้าก็ชี้ตัวเชิงเนี่ยเปิดมาล่อหรือล่อท่อนอเจ้าเนี่ยใส่เราต้องหมูปองเนี่ยใส่เราก็จะหายเตี้ยโอ้เอาตูมีตู้เอเปิดต่อนอนได้ยังในอันหนึ่งชี้ตึ้งแต่อันหนึ่งชี้เสือโอ้มีตู้เลยจะในจุกุยมัวจอโอ้ลัวเปิดต่อเอเก่าแต่หลังชี้นอเทียต่อเลยเนี่ยอันหนึ่งชี้ตึ้งต่อเปิดต่อล่องบริณอถอนอโลเอาตัวตู้อย่าตู้เทียตรงก็จะหายเตียตัวยาเตียงก็ชี้ชี้เหออีนุชี้กับเดียเทียเอเทลิชี้ตอนเล่นนอเทียติชิมาลาเป้ลิจาลาเป้ตัวเสด็จตัวซ้อนนอนละเจมัวลาเป้ชี้ป้าเอหมู่ถอนอแล้วก็จะลาหมู่ชี้ป้าเอเราเอาตัวตู้หลวดเจเราหมู่นอเจ้าอวดตู้ลังเหนียเทียอ้อลังชายตาทอเจเรามาลิชี้ป้าเราหมู่นอเจ้าเอาตัวจ้าขี้ก็ตัวกูเสือกูตัวก็เสือตาจังจังชอบปล่อยจีอ้อตุลัวเราโมตัวจะอ้อตุหลวงก็เราจองกับเรื่องเหนียเสือเต่าจังก็มาได้เราโมตัวก็อ้อลูกขี้จะมาได้เสือเราโมจะอ้อตัวจะมัวรออ้อตุขี้เต่าจะโอ้ปู่เทียนจอนจอตาจอจะทองก็เอเราโมน้องจะโอ้เอเราโมเจลูชิฮะลูใจลูยงนาแล้วเออฟีกันเดียถ้าวะฉันจะน้อน้อเจลเอเต่าเป้พี่จะเราหมุดจอจะหัวเจเราหมุดจอจะหัวเจหัวจอเจลเอเต่าเป้พี่จะฟีที่เปล่าจะกูยาวเตี๋ยตาชูละวิยอลู่เจลู่จอเที่ยงเราขอเปิดตันตลอดจีเดหังเที่ยเจลเทเลเอเราหมุดต้นเต่าพี่กังเก่าเจฟีที่เปล่าเกี่ยซึ่งจะกูตาชูละเรากูตาชูละเที่ยงจะตัดชิ้นนั่นเราแล้วกูจะเราหมุดจอจอไปเจออัตุตุลัวมากะกะกะสาวหนึ่งหืนจอจีเที่ยวิจารก้อนจอใส่หลงก็ที่เทเจก็ชีรงชอเทียก็ชีรงสิวลีถอนอเทเลวัวจออตุมาชีรงจอซื้อเจโอแต่ชีนอนลูชีหักลูใจลูยงนออตุแต่นอนการเตาเราโมเลนอเจโอวันจ่าตุเนี่ยสังเราก็จะหายเจ้าออตุนใส่เดมินใส่ปาดีเทียปาเตากูเหล่าละเนอตุจังลัวตาชูในนอนละเทเจเนื้อหมูมัววะอีตัวใกล้ต่ออวดจ้องเดจะหลับหมดตัวเองจะหลับหมดเท่าเดอวดจะชัวเราเป็นนอชูเช่ทอนาโลออตุนชายก็จะหัดเดียอุลินดามาเนียออตุก็จะมุนเดจุดชัวแต่อีตัวใกล้จะหลับอวดจุดชัวชูตลอดนอจะถอลุชิหังก็ต้องอวดชูเยอะเตียนแต่ละออตุตัวหลวงก็จะหัดเดียเนี่ยสังเราเอจะจะอื้อจะก้าหมุดตอนดัดเจเทียหมุดนอนเป็นจีมอจออื้อมาในจะก้าตัวเอเป้มาในจะก้าหมุดด้วยทอนอจีเนี่ยสังเราก็จะเตียตู้จีโมลิละเนื้ออัตมินตู้เนื้อเนื้อจีซ้อมโมลิละกูตื้อก่ออัตมินใช้บ้าชูแต่นอนละเนื้อจีซ้อมโมเนื้อมาอัตุหลวมมาตะจ้ามัวล้อยันน้องนั่งเถ้าอู้นำมาเกยยมัวครัวละเยอะแต่ยมุนนอนหมอจออิลูเจนำมาจงก็กระเพื่อนตะจ้ามัวตาจอเจ้าท้อนอโลวัดจออตุกุจะชิกาญอเทียอตุกุจะยอลอซื้อเนี่ยสังเราฉังจิตเอาเจ้าท้อนอเบ้าเทียลอยยาหายเตียปาดีจะปาต้องกับกุจะปอดเทงหายเตียอตุหลนเจ้าละอตุหลนอย่าลอมูลเลยเจ้าอตุกุจะเติบเปล่าต้องหมุดฉังอตุกุจะเติบเปล่าต้องหมุดตัวโลวัยยาปาเต้าเจ้าตัวงเกาต้องชาเตปาดีตัวงเกาตู้ชาเตไอ้เจ้าอ้อตัวเตียงกังก็อ้อตัวจิตชอบมาหมู่กังก็อ้อตัวจิตชอบมาหมู่เอ็นย่อต่อก็อวสูตรกันนอจอก็จิตชอบมาหมู่ย่าให้เตียงก็จังหมู่ละเทียจินจออวอ้อตัวหลงก็นับหลวงสูนอเทียเจนเชงก็ย่อจ้ามัวแหงก็ย่อจิตปอก้าย่อให้ดีจ่าบีเจ้าขออ้อตัวตื้อป้าป้าเหลือกังก็แหละท่านอเจโออ้อตัวกุศลให้เตียงชิวริจางก็มาเลี้ยงหมูนอดาเจซื้อเท่านอตัวอตุนใส่หลงก็เทลิตี้ขี้หลูหายเกียหายเตียอิบิลิจังก็เทลิชการจะอตุนหลงก็นอชูปุยอตุนใส่หลงก็จอมหมอจีก้าแล้วยังก็ยองก็จีเจ้าเยอะฉังตัวอตุนตุ่นหลงนารู้เชียนย้อนจังก็นอหมอเท่านอเจโอเกือบมัวละลูนอจะละมูลือเกียอตุนตุ่นหลัวนอวัดเจ้าตู้เทียต้องอตุนเจเต้จีต่ออีหลาลูจอก้าเกลียวีจะขอยอลัวหายละลุนอเตอรอเลยเจเจยก็ตูแข่งเกลาก็ยังเตะฉีเตาก็จังไทอีจัวมัวเลยเทเจและยังจุดตูเชียเดาอยู่ซื่อๆเลยเจอตัวก็จะตอลำมูหยกตีป้อจนเดาจ้องเลยซื่ออตุนใส่ลงก็เตะเนี่ยเชียงมัวขอเตือนเนอยังเนี่ยจังมัวขอเตือนเทียหายฉีตาลินตา
เจ้าเจ้าต้องเทียตุ้งกับเจ้ารอตุ้งในใจมัวชิชินเจียซื้อเจ้าถอนอตุ้งใส่ลองก็กดเสียเตี้ยเหลียจักก้าหมูเจ้าหัวเจ้าจักก้าหมูพอจะชวดที่เปลี่ยซื้อเต่าเกียร์ชูเจ้าเกียร์หมอเจ้าอุอตัวใกล้ระยะตัวใกล้เราก็มัวเจ้าเหล่าหมูเฮาจื้อการเสียเตี้ยหนินสีกาแต่รอดเทียจิตาเล่นเต๋ออตุ้งใส่ลองก็กูมัวต่อยเจ้าเต่าเจ้าเหล่าหมูเฮาเอาเจ้าชวดเทียทางก็เอาเต่าเตียนนี่นอนแล้วป้าดีก็จะเต่าปลาเราหมูหายเตียนเนี่ยอือตื้อโอชูเตียนละเอเราไปนอชัวต้องเทียตัวเราไปนอชัวจะให้เปลี่ยนให้จะใช้ปลาละจะนอนก็เอาตู้ก็จะจีบก้าวจะตื้อเรากูจะต้องมุนจัวเตะเทียนจะเลยนอหมอจะเขาไปมองเถ้าอู้เกณฑ์จัวเตะนำมาจัวยันรู้ต่อจัดเดซื้ออีตูตัวมามาลีจะอีตูจวนเดซื้อเจ้าเท่านอนก็อตูก็จะต้องมุ่งรอเลยนอหมอเจ้าโอเท่านอนอตูใส่ลงก็สองไก่มันก็เจ๊กี้อตูเย็บปากไก่ด่าเจ๊กี้ตูเกี่ยวจับตูเจ๊กี้ตูจับตงโอโอริจาตูเทียตงก็ต่ออตูเย็บปากไก่มาล่อจีล่อเจ้านออตูใส่ลงก็เทียลังเนียก็จะหายเจ้าตูเทียตงก็หายเตียจีซอจำมัวเนอเนจีซอจำมัวกับจีนอกับเจ้าเทจีนอขานุนอเนช้าช้าเอจีซอจำมัวเลยจะลอยลงเนจีดิซาเตียยานเนวานเนจีซื้อจานออตูกุศลให้เตียโอเลนตาเอเลนตาเจเต้ยรอนเชื่อยอนล่อล่อละเนอกุศลให้เตียงกับยอนล่อล่อเต้ยเชื่อมังกับเจออตูยิบปากไก่จักก้าจออตูหลงก็กับเจออตูยิบปากไก่จักก้าจออตูหลงก็ออตูหลงก็ยอเจจักก้ากับจอหายจอหลงก็หายเตียงไปดีเถอะป้าเต้ายันนี้เดี๋ยวจีนอตุนเจ็บปากไก่เดี๋ยวนี้เที่ยจะอื้อหยดเฉลุจุ่มหม้อละอื้อจีนอลินได้ถอนอเจียวไปดีเถอะป้าเต้าเกิดจีปากไก่หัวเจ้าเธอเราเนี่ยแสนเราก็จะหายเตียงมินใส่อตุนมีตู้หายลินเต๋อเจี๋ยนี่กับจีนอเนี่ยยันนี้จีนอจึงเกิดเฉลุจุ่มหม้อหน่อยไรถอนอตุนใส่ลองก็จีโอริเป้าโอริจางก็ฉันเย็บป้วงเกิดเจี๋ยเดี๋ยวอตุนตู้หลัวละถกเกินเกิดจักอะไรนอโดซื้อเที่ยเจ้าก็สนอจู่ๆมาจองบ่จ้อการลองลองมือเอต่อแล้วก็จะมือเอต่อออฟฟิศจะการหลอกซื้อเจ้ากูตาจะเปิดเตอวงเงินซีจอดใจเราตีละเที่ยงเจ้าถอนเราซีสังเราจะการหลอกจอดเจ้าโอ้วันเลยจะออฟเปิดเตอเราชีเปิดเตอล่อเลยล่อจากไอด้าถูตอนเตอเจ้าเตี้ยแล้วตัวหังเจ้ามือเราอีต่อชงเราเชื่อแต่ตัวหังเจ้าเราอีลุชงก็อารมณ์ลีนเตอโลเจ้าถอนเราซีสังเราก็จะให้เจ้าตัวหลัวเตี้ยโอ้ตัววันนี้เจ้าเนอะวันนี้เจ้าวันนี้จุดป้าป้าอุตรเลยกูหายเตียนนี่ยังแต่ก็ต่อไม่เมอซีซันเราก็สังกาพลอตเราหัวเจี๋ยเที่ยมหายตัวป้อนเนี่ยแต่ก็เนี่ยมั่วมินจีเนี่ยเราจะกูเช่กูมั่วจะอัดตัวหลวนได้เนี่ยซันเราก็จะมั่วต่อมินจีเนี่ยเดินซีซันเราซีซันเราก็จะแต่ปลาตัวจานตัวดอกนองซีซันเราก็จะเจ๊แกจะอัดตัวตู้เจ๊แกจะตู้อีคอเจ๊แกจะต้องต้องอีคอทนได้มาอัดตัวจีเป้าวิซีซันเรามั่วคือจะหัวแดงเต้าดูๆล่ะเจงก็ม้วนถั่วใช้จะโอ้โอริจายยันเงียนได้เจ้าชาวนาเจงก็กุศลให้ดอกสีสันเหล่าแต่โอ้สีสันเหล่าเกิดฉี่ยัวเกิดฉี่ยัวเกิดจัวป้าเด้อป้าดอกป้าเด้อป้าหูซื้อสีสันเหล่าแต่ฉี่เต้าอัตมิตุเนี่ยป้าตาดาตาจอไอเนี่ยก็ฉี่ใจหมูน้ำมอใจหมูที่ได้ฉี่ยาวขันได้ฉี่ฉี่ชาอินุนอถอนอเจ้าอัตุกุศลจิกาใจแล้วเตี๋ยฉี่สีสันเหล่าแต่ก็ยังจุดจิตใจซื้อตื้อเมย์เมย์ตื้อจิตจังก็อัตุงริงก็รู้ได้รู้จอวะเกิดเสียเปิดตาหนอเตชีกับจิตใจหมูซื้ออัตโตวจิตเตาเตเลยแล้วอัตโตที่ลิตเตาใจอัคอนเงียนตาหนอรอละเจ้าเท่าหนอเงกุศลจักรลองหล่อว่าหล่อเจเจ้าโอเท่าหนอลูกชี้หาลูกเจ้าลูกยงเท่าหล่อหนออัตโตมาตื้อเตาเตาจะไปดีเถ้าป้าต้องเกิดถ้าเตาเก๋อวัวหมูเอเตาหนอละเจ้ารองกอลีถ้าเรากู้ฉืนเจ้ารองกอลีถ้าเรากู้เห่าเทียเจ้าถอนอเล่าเกอตัวกุศลตัวหมุนจออวบปัดดีเทปปะต้องเกอถาอุยาตัวหมุนจอปัดดีเทปปะต้องเกอถามอนตู้ยังเกอตัวหมุนจออตัวกุศลตัวหมุนข้อชาพอนจาเจ้าปัดดีเทปปะต้องเกออมีเนี่ยลัวเนี่ยเหล่ามาปื้อจออิลูจ้าซื้อยังเกอแรงตัวหมุนจอตัวหลงก็นอถาต้องเจนจอปัดต้องถาตู้เจนจอปัดดีถาเจ้าถองเกอตัวชิชิถาชิชิถานอเล่าเจ้าโอ้อวดเจ้าแล้วจะไม่หนัวแต่นอกูจะเตาชิ้นเหนียชิ้นจุนเชิดเจ้าจีดีเตาชิ้นเหนียนี่แหละเราต้องจีดีถอเตาอัวป้าเตาอัวหลงเก้า
好吧的贴都个了这里是你贴我个文章了这是都好母我母一都开文的了都老老的自己都自己过着还着多的爹都只包子都自己的到末都这么开的一都龙够你的一路绕杀到了เอโนตู้ละละละเตียนเจ้าละเอเจ้าตู้หมูใช่เจ้าโอ้วันจ่ากูจะเจ้าตู้หมูใช่วันจ่ารองก็เกินเก่าลิเทโลตู้รองก็ต่อหนอยี่รองก็จีซื้อว่าป้าดีที่อย่างเก่าเทียจะจ่าหนอโลกูอยากตู้ไข่เหลือเทียว่าจีเตาลิจานดีหลังดีชีดีแล้วก็อยู่ที่ไข่ก็กูขู่สีก็ขอเนี่ยก็จะหมูไข่เด็กเทียอยู่ตาเด็กตาดอกจอลวดเทียจิตาเล่นตาจะยอต้อข้อกือข้อตี้ข้อตุนสายเจ้มั่วเที่ยงเวียขอก็ตัวหมดไข้ลัวก็จีโยลัวเจ้าเท่านอโลว่าจิตาลิจาเจ้าตู้เทลิเตาอยู่อ่าวตู่หลวงเก้าเนี่ยเราต่ออีลู่รอชาต่อแหละเจ้าเท่าอัวป้าดีเป้าเจ้าตู้มุยอตู่ป้อนเนี่ยยอตู่หลวงเก้าเนี่ยเราชาต่อแหละเจ้าป้าดีจิจีเชียป้าดีตู่ตู่เชียลู่โนเกียวโน่ว่าตู้ว่าช่องเลยยังหัดเดียว่าปลีเป็ดตากินแต่ปารีตัวหมุกขี้เกียจลัวตรงกับอตู้กองกับชิลูตัวชีปารีตัวชอบปารีกลัวแต่ชอบปารีตัวหัดเดียวันจะตู้อยู่เชียเพอโล่อย่าตู้ตื้อมาตู้ไข่รองตามบริเวณด้านหลังไอตู้จังต้นเสียตัวดาปารีโอตัวดาจีอย่าจีลูไอโยดาโอตัวดาจีอย่าจีเหนียยนเสียโอตัวดาจีตอนนั้นเจ้าตู้เจ้าทอดจีจิตเจ้าตาจอปารีซื้อเทียงเจ้าว่าเจ้าป้าได้จะฉีดตู้เชี่ยหอตู้ตู้ป้อนเนี่ยเรายังสาจิตตาเราตู้ดีหายเตียอุริจาตู้หอจินจ้าเคลียเจ้าเหนือหายเตียตู้ตึงมองหลงเก้าเนี่ยเราต่อรอนอนละอย่าตู้เคลียเราหลงนอนเจ้าเหนือซื้อเจ้าเหนือยังจิตปู้ก่ออวะเหนือเนี่ยเหนือจีว่าตั้งเหมือนได้ฉีดเราตู้ดียังอยู่เจียอวะตู้เทียตู้หลงเก้าหนอตู้หลงมูชี้อยู่อะเออจะตู้จินจ๊อกเคออนเตยตู้ยอดเจ้าหนึ่งละอัวป้อเนี่ยจานอจงเทียเพลอตู้ตู้ยอดเตาตู้หลงก็หนึ่งละอัวป้อเนี่ยละตู้กูจะหายจานหนึ่งตู้ป้อเนี่ยแต่ก็เนี่ยยาตาลอเจยาตาละซื้อจานอจงเทียเพลอกูตู้ยอดเตาก็ละอัวกูป้อกูเฉยละยาตาเจมัวจอดจอดหัวจอดจัวจอดใจจนจอดยุ่งจอดเด้ช่องมุมไอ้นอละตากูมาดีละลูกก็ยาตาดอลาจะกูยังมั่วเลือดตื้อหรือตูชันดอลานู่นน่ะเลยตากูยังมั่วก็อีหลังยากูป้อนเนียซื้อเจตุป้อนเนียกูยองเชียดอตู้หล่าหลูนาเทียตู้กูหล่าหลังหลูจั่วหลูขอดอตู้ป้อนเนียเจตู้กูหล่ามูมั่วแน่งช่างหล่าอีจั่วหล่าอียีเจเกียต้องวัดตู้หลวนเราเฉิงหล่าซื้อเจต้องหล่ายังสาสาโยป้าเต้าอัวป้อนเนียเทียแต่ชีต้องหอยเยตุต้นจอดตุ้นจั่วซื้อต้องชิมว่าจัดเจ้ากาจานเย้าชั่วหล่าหลูถอดจะกือจะตีลีจะคือจะตีลอยังปอหัดเตียต้องเหนียตุหลงก้อนเทียตุหลงก้อนแต่ก็ยังอกว่าเกแต่รอยอดสีสังเหล่าตนชายได้ใจรู้ชี้หารู้ใจรู้ยนเนาะจะคือจะตีลอยจวดต่อเกียต้องจานเจ้าชั่วหล่อหลูถอละอีหล่อเทียเจ้าป้อนเหนียหล่อเจริญตาเกียซื้อแต่ชีต้องพังจีจ้อเลยเทียใจรู้ชี้หารู้ใจรู้ยนเนาะอุลจาละมุดทบเป้รู้หลีเจ้าต่อก้าต่อก้าตู้ยอป้อนเหนียซื้อว่าจะปาดีก็ขอเชียปาดีฉันอยู่อย่างเจ้าก็ได้เก่าหาเจ้าอุริจาหล่อหล่อหน้าโลหล่อหล่อหน้าเจปาดีต้มหมุนโชคนจะเจ้าว่าป้าเต้าต่อกูดีอตุนจนชัวคนจะอุริจาจังไม่ตุโต้หลัวล้อเชียนชัวรงเจ้าหังโลรงเจ้าชาอัวตู้เทียตงกะเหลินตองด้าตูนักวันเจอมาจงระทอทอเทียอุวทีจินได้รองเจ้าแต่รอเชียจอลาชิเลียปลงตียังกับวันอย่างมงเทียแต่เชียจันต้องชิดเชียรองก้อนได้เราจันตอนแต่ก็จะหายเตียปาดีก็ต้นสควันเจอเหรอหนึ่งจู่ให้หลุดเราปาดีซื้อปาดีใช้รอโอ้จะตูรองโดนเสียปาดีก็จะหายเตียยากก็ต้นสควันเจอเรื่องอย่างได้ก็ยังเรื่องตื่นอุณิจักก็ตัวจันแต่ก็ท่านตุ๊ตุ๊หลอนแต่นก็จะเต้นตัวเจ้าดีให้เตียงกุลุมเบหัวชาลาเนาะก็ปนเจ้าตัวกุละท่านป้าดีกุศลอ้าหนึ่งสาหนึ่งตุ๊จิตต์ปอดด้วยตุ๊ตุ๊หลอนรองรองบริโนที่จิตต์เมื่อได้ตุ๊ตุ๊หลอนตัวฐานหนึ่งอุลุมเบหัวชาลาเนาะลีไอจะลุมเบเจ้าลู่จิตต์เมื่อได้ลุมเบมังหัวชาลาลีเนาะเน่เ
เอก็ยังเล่นตือกูจิตอปอดอปอดอกอลีเท่าน้อชาลากูจะเต้นตัวตัวป้าดีให้เตียกูปอดเทียบปอดก็หลอนเต้หังเลยล่ะกูเหนียก็หลอนเต้หังกูชิมอชกจัดยกกาตัวถาก็เทียนดอกก็โซโลซื้อตัวชีอือตัวชินจีจังเดินเตะละแล้วก็ปนยังกันชอก็ปนยังกันแล้วตัวชีกูจังจ้อนจงตาตัวชีก็จังจงนะกูลุ่มเบี้ยหัวชาลานอเดี๋ยวตัวกูจะชิดถาชิดถาเอาไปหล่อซื้อชาลากูจะต้องมูละวุลิจาป้าเต้ากูจะหัดเตียนเนี่ยละเนี่ยล้วววุลิจาก็จะกูยังหมูป้อยตูหลวนเจ้ารองเจ้าตาบุเรนเตอร์หน้าถอนอป้าดีกูจะเตียป้าดีเรากูชีเป้าเทียชาวอลิจาตุลนจอนเตอร์เขาตัวชาดอนเตอร์เทียงเจโออลิจาเงือกุศลจักรลามูเจเจโออลิจาจี้เกียนนู่นเตอร์ลามูซื้อตุลนเจ้าชาลาเนาะเนี่ยหมอต้นจอบปาดิถาจอบปาดิถาเจโอมาถ่ายรองชาเปลาลมบ่งกุศลชีพเป้าตัวเด่นเต้ลามูไหลเตชีเขาจังจังเตียมาตุชาลาเนาะชีจู่เจ้าตุลนเก้าน้องเก่าซื้อเจ้าว่าเจ้าป้าดีจีนี่เนี่ยเนี่ยชาลาตาจอโลเจ้ามืออีหมอก็ตุ้ยชิดถาตุ้ยจีต้องมือปวดเชิญหมอเลยต้องมือเล่นต่อชาหมอซื้อชาลาจีนี่ถอยอยู่ว่าป้าดีเจ้าป้าดีจีนี่หลาหลังลุยกะหลังลุยอยู่ว่าโอ้ยว่าเต้ลีหลงก็หล่นเจ้าเต้ว่าเขาเจ้าว่าชาลาหายเตี้ยเชื่อชาลาปวดหายเตี้ยละหายได้เชื่อหมอเชื่อเตี้ยละหมอเชื่อได้ซื้อยาชลาไฮเตียยัวเตียเจป้าดียังยัวเตียเทียเจโอตัวเนี่ยเราเรายังสาเตียนเชป้าดีจุยละเตวังหลู่เล่นเต๋อซื้อเจอุริจามอนเต๋อทงหมกเกตเป้นู้ซื้อชลาจิตัวเป้หมอชลาจิตัวนู้ที่เปล่าเกียซื้อหล่อหล่อหน้าซื้ออุริจาตูเดต่อวังแล้วมันโชคคนเจอจิริล้อดัดถูเดจิริปูตัวหมูเดจิริปูตัวหมูเจโอตุเดจินตานตัวซื้อนุ่นแต่อินโนตากิซื้อตุเดนเชนเชียลูตุเดนเชนเชียตุเดนนอจิงเกาลีดัวหมูจอเขาเชียนตาขอต่อจะเท่านอจะไม่หน่อยยาวมาเหนียดได้เดจะจะจะเดจะชี้ตัวหมูได้เดแล้ววีต่อเขาตุเดนนออินจื่อมาจีดัวงองเกาเลยหมูจีจอเขาเจ้าซื้อมาเลยจีชวนรองโอหลอเดจะนอต้อนี่นอหลอมาร้องได้เดแต่เชนเชียแต่รอเทียจะจะนอป้าดีเทียป้าต้องเกิดกูเจอตัวเจ้ามึงเหยาะตัวหมูดาดีโอ้จ้าแล้วเจ้ามึงเหยาะตัวหมูดาดีเจ้าโอ้ชอจีดีมวยตูรองกับตูน่ากัดเด่นตาล้อตารอตูน่ามาล้อหังเด่นตาแล้วยังจีป่อเลยเล่าจีป่อใช้ย้อนรอเขาตื่นรอเลยต่อจอซื้อเจ้เขียยังจากกัดเด่นตัวหมูดาจอจงเจ้าตัวหมูเจมบอกกูตูร่านะตัวซื้อแล้วป่อเจ้าแล้วยังหายใจร่าละซื้อตัวชีตัวจีนเด้ตัววันเด็กก็ล้อช่วยย่อเปล่าได้จีด้านเด้อซื้อจีนเด้เด้อยู่ในรถเต๋อเราให้ตัวรักว่าจีเหล่าช่างเนี่ยจงเนี่ยหันเด้อเจ้าอุริจาตัวหมูเจ้าโอ้เหล่าเขียนเราเหล่าชีตัวเขียนมีเหยาะเหล่าเด้จังโตปติณูเจ้าจะน่าชัวอ้อไม่เนี่ยเราเนี่ยรัวเจ้าเงาก็จะชี้หัวเขียนเขาไปเด้แต่เราหมูตัวเนี่ยเราเต๋อเปล่าโตติณูเด้ตินาเจ้าลองเต๋อตัวเนี่ยรัวตัวเนี่ยรัววัวแกเต่าจอนจอตาต่อยอดแต่เราเต่าโสนอซื้อตัวหัวหน้ากระเดี่ยลอยยอดตัวเข่งแต่นอตัวหมูจอนตัวแต่ตัวหลงก็ตัวเนี่ยรัวเจ้าโอ้ทอกระตือเฟียลำมือรัวรอเต่าเกียตัวมีเนี่ยรัวจอกัดจอกปะเดี่ยมาตัวเนี่ยเราใช้มาตัวก็ตื้อมาล่อจีล่อเลยลองถั่วดาลาเทียปลัวเจ้าว่าทีจีนตาว่าจงเดือบวัวรอจียมบ้วนร้องพ่องหัวจงก็เลยเจ๋อเตยวัวรอเดือซื้อวัวรอตัวเนี่ยล้วนร้องปล้องเกียร์เจ้าหัวเจ๋อจงก็เลยตุ้ยเจียนเดือนอนละมอตัวเนี่ยลัวกือเกียร์ปล้อนไตเจ้าขอต่อเจ้าเกียร์กือเด่นร้าเจ๋อปล้อนไตเลยเหรอโลเปิ้ลไตไปได้ตั้งยังจานอโลตัวเนี่ยลัวกัวกัวเออตัวเนี่ยเราโอ้ยป้าเต้ากัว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 กือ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 ถอนตู้ถอนเตชีตือเขียนหมูไฮเนี่ยเท่จีจีสังเราเลยโยเชียเธอเซงโลตัวเนี่ยสังเราจะจอมวันตายหอจีสังเราชี้เกียจะนั่งหัวเจ้าหัวรอเจ้าแล้วตัวมุนเทียเทียยังเทียชีเตาลีจะถอดเลนเทียแล้วหมูเดยโยคอตรจ่าหัวกายรอนจีจ้าวแล้วตัวจีเตาหมูจ้าตัวทองเต็งกวนยงกวนหนังจะปูนจ่าอุ่นจ่าเจมมาลีหมูปอตัวเดนเราหมูชัวใจตัวเนี่ยเดยล่อเราหมูตั้งเตยลูกป่าวล่อแห่งตรจ่า
โอ้จีป่าตุนใช้ได้แล้วเนี่ยจุยอตุร่าแล้วยอตุหน้าตุวัดเจี๊ยล่อนเนาะมั่วล่ะซึมาเปียจะได้ตุนใช้ล่อนละมูเปียมาชาตุเจี๊ยเนี่ยตุเจี๊ยได้จีแต่ชิมามั่วต่อตุนใช้เนาะมั่วล่ะจะจีใช้เราฟีอย่างยู่อย่างตื่นบริจาละตุนใช้ยังจีเตอร์จะก้าหล่อมาตุนใช้เนาะเจอตุด้าเนาะเจ้ามือยัวหมูหย่องหย่องได้ละเทียรองก็อย่าตุนใช้ว่าเราชงทดลองแต่ถ้าจิลิปลอดตียังก็ตัวเชียงจังตียังก็เรียนเตอร์เจจ่าชินอจีสันเราต่อมอเชียแห่งจีสันเราญาติกว่าลอยอญาติตัวกู้เจอต่อโง่หูจั่วลู่เจยีลู่จอจีสันเรามัวหัวเก่าช่อนถ้าลู่เชื่อใจยงนอเราจีสันเรากู้ย้ายตัวเจ้านอเจ้าอัวยมัวเนียเทียจีสันเรามัวเก่าช่อนเรามัวกินได้ยาเรื่องตื่นมวดจ้าปังสื่อมวดตัวเตาตุด้านเนาะตัวเตาตุร่าตุหน้าเราชีตุหน้ากระเดยตุเค้นเนาะยามวดตัวเตาตุเจียมมวดเตาตุนชายเนาะป้าเตาเนาะตุนชายจักก้าหล่อเจ้าเตาตุนชายจักก้าหล่อมาตุนชายยามวดว่ายามวดตุนชายเดาเจ้าตุตู้เลยตุนั่งเดาโยปอนเนี่ยจะหาตุเราตุหลัวตัวป้าเตามวดเนาะโยปอนเนี่ยเทียจิตาเล่นเดาเจียมมวดเนาะตุนชายล้อว่าป้าเตาเนาะจีเจ้าโยปอนเนี่ยที่ชินเทียเก่าช่อนเจ้าที่ชินได้เจ้าแต่ชินาจีเซนเราตุแข่งนั่นเจ้าตัวมูเจ้าจู่ลู่เจียีลู่จอเจ้ากูมัวจ้องลังโตตุ่มบ้าเชียมบ้าจู่บ้าจีบ้าเขากงบ้าโจยังยัวตัวมุนเล่จีสันเหล่าแดกกาเดโนเทียยัวกับตัวจีสันเหล่าอตุนชายเทียตัวกับตัวจีสันเหล่าขอป้าช้าหน่อยเจ้าเราอยู่แต่งอยู่ตู้เอ๋จงเหยียดสีกุฏินั่งจาจงลงเทียจงใช้เสด็จย่าเมด้าเน่งชาโมกงดูจีเจ้าหยีจุดเสาจอดเชจิตินาลซื้อบ้าเชียมลงจนสินดูจีเจ้าจัวเจ้าเจ้าเจลอเจเทียจงลงชาขนาดสมจีท้าวจงนันท้าวจงอีจงลงเทียจงใช้โซตูในเจ้าเจ้าเทียมลงหลัดซาลุเชตาชินายาเอวาเทียเชียเทียโซตูยมจะเกลอเจนเจ้าเจ้ากุฏิเอ้ยกูหายจีเจ้าจีอยากอยู่เกะขอเธอนาลทาชดตัวหาจานุสีปู่อยากจะขอเตะกูไม่จีมาขันเจ้าเทียเทียกูมลมลองลำหายลามารองกอดิมัวอีกอันละลุยอยู่เกะจำเบนได้เอ้ยอยู่เกะขอเธอนาลทาชดตัวจานุสีปู่อยากเอ้ยยังตื่นนอนตลอดเจเทียจอมลองเทียนาลฮับป้ากดไลก็สัสคลายเทียฮับป้าซาแล้วก็จะพ่องยืดตอนจอมลองว่าเกะอยากเอ้ยเป็นมาชี้ชอกันลองจอดเชียนดูเชียแต่ใช้ใช้ตอนได้นอนจมมันจีถ้าก็ชดตัวจนจีจะเกะนอกันยังจงWhat's on the down there?